హాయ్ నమస్తే, వెల్కమ్ టు ఐ న్యూస్. ఎప్పట్లాగే ఆ రోజు రాత్రి కూడా మామూలుగా మొదలైంది. ఇది కెనడాలోని ఒక చిన్న పట్టణం. మంచుతో వీధులన్నీ కప్పబడ్డాయి. అర్ధరాత్రి దాటింది. ఇంటి గోడల్ని చీల్చుకుంటూ ఒక శబ్దం. అది తప్పించుకోలేనంతగా. ఉలిక్కిపడి నిద్ర నుంచి లేచి చూశాడు ఆ వ్యక్తి. కిటికీ ఓపెన్ చేశాడు. బయట ఎవరూ లేరు. రోడ్లు ఖాళీ. కానీ శబ్దం మాత్రం ఇంటి లోపల ఉన్నట్టుగానే అనిపించింది. అదే రోజు ఇలాంటి సంఘటన ఇంగ్లాండ్లోని బ్రిస్టల్ నగరంలో జరిగింది. ఒక మహిళ పోలీసులకు ఫోన్ చేసింది. నాకు రాత్రంతా ట్రక్ వెళ్తున్నట్టుగా సౌండ్స్ వినిపిస్తున్నాయి అని కంప్లైంట్ చేసింది. పోలీసులు వచ్చారు. చుట్టుపక్కలంతా చూశారు, కానీ బయట ఏమీ లేదు. సో పోలీసులు తేల్చేశారు ఇక్కడ ఏమీ లేదు అని. కేసు క్లోజ్ చేశారు. కానీ ఆమెకు మాత్రం ఆ శబ్దం వినిపిస్తూనే ఉంది. ఇది ఒక్క ఊరిలోనూ ఒక్క దేశంలోనూ జరిగిన సంఘటన కాదు. ఒకే శబ్దం వేరువేరు దేశాల్లో వినిపించింది. కెనడా దేశంలో ఇది విండ్సర్, ఒంటారియా ప్రాంతాల్లో వినిపించిన సౌండ్. ఇక్కడ ఇంజన్ లాంటి హమ్ శబ్దం వస్తూ ఉంటుంది. అంటే ఇంజన్ స్టార్ట్ అయినప్పుడు ఎలాంటి సౌండ్ వస్తుందో అలాంటి శబ్దం విండ్సర్ ప్రాంతంలో వచ్చింది. దీని ప్రభావం ఎలా ఉంటుందంటే తీవ్రమైన తలనొప్పి, నిద్రలేమి. అధికారులు వచ్చారు, అక్కడ ఉన్న ప్రాంతాన్ని అన్నింటినీ కూడా సెర్చ్ చేశారు, చూశారు, కానీ అక్కడ ఏమీ లేదు. ఇది ఇండస్ట్రియల్ యంత్రాల వల్ల లేదంటే అండర్ గ్రౌండ్స్లో జరిగే వైబ్రేషన్ వల్ల వచ్చి ఉంటాయి అని తేల్చేశారు. కానీ నిజానికి అక్కడ ఎలాంటి ఇండస్ట్రీస్ లేవు. అమెరికాలోని టావర్స్లో కూడా ఇలాంటి శబ్దమే వినిపించింది. ఇది లో ఫ్రీక్వెన్సీలో వస్తుంది. అక్కడ ఉన్న ప్రజలు అందరూ వినలేరు, కొంతమందికి మాత్రమే అది వినిపిస్తుంది. ఆ సౌండ్ ఎందుకు వస్తుంది ఏంటి అనేది ఇప్పటికి కూడా ఎవరు తేల్చలేకపోయారు. ఇంగ్లాండ్లో ది బ్రిస్టల్ హమ్, బ్రిస్టల్లో వచ్చిందే ఈ శబ్దం. ఇక్కడ ట్రక్ ఇంజన్ లాంటి శబ్దం. ఇక్కడ కూడా ఇండస్ట్రీ లేకపోయినా శబ్దం వినిపిస్తూనే ఉంది. వందల కంప్లైంట్స్ వచ్చాయి, కానీ ఎవరు ఏం తేల్చలేకపోయారు. ఎంతమంది అధికారులు వచ్చినా, సైంటిస్టులు వచ్చినా అక్కడ ఏముందో కనిపెట్టలేకపోయారు. ఆస్ట్రేలియన్ హమ్, ఇది ఆస్ట్రేలియాలో వచ్చే సౌండ్. ఇది భూమి కంపిస్తున్నట్టుగా వచ్చే సౌండ్. దీని ప్రభావం గుండెదడ, ఒత్తిడి, తీవ్రమైన ఆందోళన కలుగుతుంది. ఇవి దాదాపుగా రాత్రి వేళ మాత్రమే వినిపిస్తుంది. ఇక జపాన్లో చూసుకుంటే అండర్ గ్రౌండ్ రంబుల్ సౌండ్స్. ఇవి ఎలా ఉంటాయంటే భూమి లోపల నుంచి హమ్ అన్న శబ్దం వస్తూ ఉంటుంది. ఇది భూకంపానికి ముందు వినిపించిందని కొందరు చెప్పారు. సైంటిస్టులు కూడా ఖచ్చితమైన సంబంధం నిరూపించలేదు. ఫ్రాన్స్లోకి వస్తే స్కై ట్రంపెట్స్ అనే సౌండ్. ఇది ఎలా ఉంటుందంటే ఆకాశంలోంచి హారన్ లాంటి సౌండ్స్ వినిపించాయి. ఈ వీడియోలు అప్పుడులో వైరల్ కూడా అయ్యాయి. కారణం ఏంటి అంటే ఇప్పటికీ తెలియదు. ఇవన్నీ లో ఫ్రీక్వెన్సీ సౌండ్స్, అందరికీ వినిపించవు. రికార్డ్ చేయడం కష్టం. ఒకవేళ రికార్డ్ చేసిన మైక్ ఆ సౌండ్ని క్యాచ్ చేయలేదు. కెనడాలో తక్కువ ఫ్రీక్వెన్సీలో సౌండ్, ఇంగ్లాండ్లో ఇండస్ట్రీస్ లేకపోయినా సౌండ్, ఆస్ట్రేలియాలో భూమి కంపించిన భావన, అమెరికాలో చెవులు గిర్రన మారి మోగిపోయేలాగా శబ్దం. అందరి అనుభవం ఒకటే, కానీ వాళ్ళు చెప్పేది మాత్రం వేరు. శబ్దం ప్రభావం ఎలా ఉంటుంది అనేది కొంతమంది ఇలా చెప్పారు. తల బరువుగా ఉంటుందని, గుండె వేగంగా కొట్టుకుంటుందని, నిద్ర పూర్తిగా పోయింది అని. ఒక వృద్ధుడు మాట్లాడుతూ ఇలా అంటాడు, ఈ శబ్దం ఆగితేనే నేను బ్రతికినట్టు అని. అంటే ఆ శబ్దం వాళ్ళని ఎంతగా విసిగించి ఉంటుంది. మరి ఏం జరుగుంటుంది? భూమి లోపల కదలికల, భూగర్భంలో జరిగే చిన్న చిన్న ప్లేట్ కదలికలు ఇలాంటి శబ్దాలను చేస్తున్నాయా? ఏం చేయవచ్చు అంటున్నారు సైంటిస్టులు. కానీ అన్ని దేశాల్లో ఒకే తరహా శబ్దం ఎందుకు? సముద్రం లోతుల్లోంచి, సముద్రం అడుగున అగ్నిపర్వతాలు లేదా భారీ తరంగాలు ఈ శబ్దానికి కారణమా? కానీ సముద్రం లేని ప్రాంతాల్లో కూడా ఈ శబ్దం ఎందుకు వినిపించింది? మిలిటరీ రహస్యాల? కొన్ని దేశాల్లో సబ్మెరైన్ కమ్యూనికేషన్ కోసం తక్కువ ఫ్రీక్వెన్సీ శబ్దాలు వాడతారు. అవి మనకు భయం కలిగించేలా ఉండొచ్చు, కానీ ప్రభుత్వాలు ఎందుకు నిశ్శబ్దంగా ఉన్నాయి? నిజానికి మన చెవులు మనల్ని మోసం చేస్తున్నాయా? కొన్ని తక్కువ ఫ్రీక్వెన్సీ శబ్దాలు అందరికీ వినిపించవు. అవి వినగలిగిన వాళ్ళే ఈ హమ్ను వింటున్నారు. అయితే వాళ్ళందరికీ ఒకే అనుభవం ఎలా వచ్చింది? రికార్డు లేని శబ్దం ఇది అత్యంత భయంకరమైన విషయం. మైకులు పనిచేయలేదు, రికార్డింగ్లో శబ్దము లేదు, కానీ మనుషుల చెవులకు మాత్రం స్పష్టంగా హమ్ అనే సౌండ్ వినిపిస్తుంది. ఇంతకీ ఆ శబ్దం ఏంటి? సైంటిస్టులు చాలామంది ప్రయత్నాలు చేస్తున్నారు ఆ శబ్దాన్ని కనిపెట్టడానికి, కానీ ఇప్పటికీ కనిపెట్టలేకపోయారు. శబ్దం మనకు వినిపించినంత మాత్రాన అది లేదు అనుకోవడం మన భ్రమ. చూడండి, మీరు కూడా ఇంట్లో టీవీ ఆఫ్ చేసి, లైట్స్ ఆఫ్ చేసి మీకు ఏమైనా శబ్దాలు వినిపిస్తున్నాయా? కామెంట్ చేయండి. థ్యాంక్ యూ. సబ్స్క్రైబ్ అండ్ షేర్.